అలా చాక్లెట్స్ అంటే ఇంకెంత పంచదార కలుపుతారోనండి, కాన్సన్ట్రేటెడ్ ఫామ్లో ఉంటుంది. అంచేత బిస్కెట్లు, చాక్లెట్స్ మీ చంటి పిల్లలకి చిన్నప్పటి నుంచి అలవాటు చేశారా, వాడికి థ్రోట్ ఇన్ఫెక్షన్ రావటానికి, టాన్సిల్స్ ఇన్ఫెక్షన్ రావటానికి, అలాగే దంతాలు పుచ్చటానికి, చిగుళ్ళు ఇన్ఫెక్షన్కి గురవటానికి, ఎనామెల్ దెబ్బతింటానికి, అంటే పళ్ళు పుచ్చిపోతాయి పంచదార వల్ల, కెమికల్స్ వల్ల. ఇవన్నీ రావటానికి, ఇమ్యూనిటీ సప్రెస్ అవ్వటానికి, మీ పిల్లలు నెలకి 20 రోజులకు ఒకసారి సిక్ అవ్వటానికి కారణం ఇలాంటివి అన్నమాట. ఏది అలవాటు చేస్తారు. అందుకని మీరు బ్యాడ్ ఫౌండేషన్ చిన్నప్పుడు వేయొద్దు. ఇది హ్యాబిట్లా మారిపోతుంది. మీ పిల్లలకి ఇమ్యూనిటీ అట్ట తగ్గిపోయి జలుబు దగ్గులు వచ్చి సంవత్సరాలు అన్నిసార్లు ఇబ్బంది పడటానికి కారణం ఇలాంటి ఫుడ్ అనమాట. అసలు సంవత్సరంలో ఒక్కసారి కూడా జలుబు దగ్గు పిల్లలకు రాదు, జ్వరం కూడా రాదండి ఇలాంటి ఫుడ్ పెట్టకపోతే. అంచేత పొరపాటును కూడా పెట్టద్దు. బయటికి వెళ్ళినప్పుడు అలవాటు అవుతాయి అంటారా, స్కూల్కి పంపినప్పుడు అప్పుడు చూద్దాం, చుట్టాల ఇంటికి వెళ్ళినప్పుడు కూడా పెట్టనివ్వకండి. అందుకని పిల్లలకి జలుబు దగ్గు జ్వరాలు ఇన్ఫెక్షన్స్ వస్తే ఎంత బాధపడతారో మీరు చూస్తారుగా. ఆ బాధ వాళ్ళు పడ్డారంటే అది వాళ్ళ తప్పు కాదు, మీ తప్పే. మీరు చేసిన పాపం వాళ్ళకి ఇలాంటి ఆహారాలు పెట్టి. అంచేత నోట్లో అట్లాంటివి పెట్టకండి. తేనె పెట్టండి, ఖర్జూరం పెట్టండి, మంచిది. దానివల్ల ఇమ్యూనిటీ ఇంక్రీజ్ అవుతుంది, సప్రెస్ కాదు. చెరుకు ముక్కలు పెట్టండి, అరటిపండు పెట్టండి, మామిడి పండు పెట్టండి, ఇవన్నీ పనస్తోన్లు పెట్టండి. ఎంత మంచి తీపో కదా. వీటి వల్ల హాని ఉండదు, బిడ్డలకు ఎప్పుడు లాభం జరుగుతుంది అనమాట. కాస్త తల్లులు పాపం బిడ్డల ఆరోగ్యాన్ని సంరక్షించడానికి కాస్త మంచి ఆలోచన చేస్తే బాగుంటుందని విజ్ఞప్తి చేస్తూ నమస్కారం.